অনেক আসলে দুপুরর টাইম। প্রায় 1টা বাজি গিয়ে, তো বেশি কিছু হইতাম ন। আজিয়ে এই অনুষ্ঠানরে কেন্দ্র গরি, যদিও বা যুবকরা এই অনুষ্ঠান গরিবার আয়োজন গইজ্যে, আয়োজন গরিলেও অত্র গ্রামর প্রত্যেকটা ঘরে ঘরে ওরা ডোর টু ডোর গেইয়্যে এবং আঁরার মানে গ্রামবাসীর সকলেই এই পুণ্য হর্মত সকলের সহযোগিতা আগাছিল। এছাড়াও কুটির সংশ্লিষ্ট যে সমস্ত সেবক অল আছে, ইতারারও এডে যথেষ্ট এক্কান ভূমিকা আছে। আসলে দশে মিলে করি কাজ, হারে জিতে নাহি লাজ, এক্কান হতা আছে। তো এই আজিয়া বুদ্ধ পূর্ণিমা উপলক্ষে আঁরা যে অনুষ্ঠান আয়োজন গইজ্যি, আঁই অত্র বিহারত অধ্যক্ষ হিসেবে, অর্থাৎ দুই এক্কান কিছু হতা হইবার আগে, এই যে ধর্মপদর উগ্গো গাথা আছে, যে গাথাত হদ্দে সুখো বুদ্ধানং উপ্পাদো, সুখা সদ্ধম্মদেসনা, সুখা সংঘস্স সামগ্গি, সমগ্গানং তপো সুখো। এই গাথার বাংলা হদ্দে, জগতে যদি ভগবান বুদ্ধত আবির্ভূত অয় দে অয়, তইলে সুখর উগ্গো হারন অয়, অর্থাৎ সুখ অই থাকে। তারফরদ্দে যদি এই জগতর মইধ্যে সত্য ধর্ম প্রচারিত অই থাকে দে অয়, তইলেও সুখ লাভ গরিত ফারে এবং সাঙ্ঘিকভাবে, সম্মিলিতভাবে হনো হাজকর্ম গইল্লে তইলে সুখ লাভ গরিত ফারে এবং সাঙ্ঘিকভাবে, অর্থাৎ একতাবদ্ধ অইয়েনে যদি হনো ধরনর কর্মকাণ্ড সম্পাদন গরে দে অয়, তইলে সুখ লাভ অই থাকে। আসলে পৃথিবীর প্রত্যেকটা প্রাণী সুখ লাভ গরিবার লাই বুলি এই পৃথিবীত মানে যত ধরনর কর্ম আছে, কর্ম সম্পাদন গরে। অর্থাৎ যারা প্রাণী অল আছে, তারা হাইবার লাই, মানুষ অল হানার সাথে সাথে আরো কিছু কি ভবিষ্যৎ প্রজন্মর লাই সঞ্চয় গরিবার লাই, অর্থাৎ সুখ বেশিত্তুন বেশি লাভ গরিবার লাই বুলি সঞ্চয় গরি থাকে। তো আসলে আঁই আর বেশি ইক্কে যাইতাম ন। তো এই যে সাঙ্ঘিক যে হতাগান হইলু, এডে এক্কান হতা হইলাম, দশে মিলে করি কাজ, হারে জিতে নাহি লাজ। সিনিয়র সেবক যারা আছে কুটিরর এবং বর্তমানে যারা জুনিয়র বা যারা এখনো কিশোর বা যুব, যারা ভবিষ্যতে প্রজন্মে এই কুটিরর হাল ধরিবো, অবশ্যই যারা সিনিয়র আছে, ওরাত্তুন পরবর্তী প্রজন্মরে শিকেই, ফরাই, দেহাই, পরামর্শ দি, নির্দেশনা দি গড়ি তুলা ফরিবো। অনারা যেভাবে সদ্ধর্ম আলো ভাবনা কুটিররে ধারাবাহিকভাবে উন্নয়ন এবং ধর্মর এক্কান ছায়া, বৃহত্তর আধারমানিকর মধ্যে এক্কান ঐক্যতা, সাম্য, মৈত্রীর যে এক্কান সম্প্রীতির বন্ধন সৃষ্টি গইজ্যুন, এই সম্প্রীতির বন্ধন যাতে জুনিয়র অলত্তুনও থাকে, যুবক অলত্তুনও থাকে, তারার মনর ভিতরে ইয়েন সৃষ্টি অয়, ইয়েনই অনারাত্তুন কামনা গরি। আরেক্কান হতা যিয়েন কুটিরর পরিপ্রেক্ষিতে হোয়া ফরের, আসলে কুটির বেক্কুনর, আবার কেউরও নয়। হ্যাঁ, কুটির বা প্রতিষ্ঠান বেক্কুনর, আবার কেউর নয়, এই ধরনর হতা। হ্যাঁ, যতক্ষণ অনে আছন অনার, হ্যাঁ, অনে ন থাকিলে অনার পরবর্তী প্রজন্মর। অনার তো অনে গেলে কিন্তু অনার তো আর কিছু নাই, নয় না? অনার পরবর্তী প্রজন্মর। তো অনে যদি অনার পরবর্তী প্রজন্মল্লাই যদি কিছু রাখি দি ন যন, শিকে দি ন যন, দেহাই দি ন যন, তইলে অনার পরবর্তী প্রজন্ম সঠিক দিক্কান ধরিত ন ফারিবো। হ্যাঁ, তো কুটিরর নানাবিধ উন্নয়ন কর্মকাণ্ডর হতা হইয়্যে উপাসক বাবু অনিল বড়ুয়া। আসলে স্বাধীনতা অর্জনত্তুনও স্বাধীনতা রক্ষা করা কঠিন। হ্যাঁ, এই যে প্রতিষ্ঠান অনারা সৃষ্টি গইজ্যুন বা তৈরি গইজ্যুন, ধারাবাহিকভাবে হাজ চলের বা উন্নয়ন চলের, শুধু উন্নয়ন দি নয়, এই প্রতিষ্ঠানর সুফল প্রত্যেকটা আধারমানিক গ্রামবাসী সহ বাংলাদেশর সকল বৌদ্ধ ধর্মাবলম্বীত্তুন এই প্রতিষ্ঠানর সুফল ফঅনর প্রয়োজন আছে। এই প্রতিষ্ঠান গড়ি তুলিবার লাই অইলে দায়িত্বর উগ্গো বড়, মানে দায়িত্ব যে জিনিসসানরে হয়, দায়িত্বর উগ্গো বড় ওই চাপ থাকে। এবে দায়ক অক, ভান্তে অক, হ্যাঁ, দায়িত্ব যে ফালাইত ন ফারিবো, এই মানুষ এবে দায়িত্ব মানে কি? এক্কান বিশ্বস্ততা, হ্যাঁ, দায়িত্ব ফালাইত ন ফারিবো মানে এর প্রতি বিশ্বস্ততা কি অইবো বা নষ্ট অইবো। এই দায়িত্বর হতার ক্ষেত্রে যাইয়েনা এক্কান ছোড হালর হতা মনত ফরের, যদিও বা ছোড বেশি নয়, 12-13 বছর আগর হতা। ক্লাস 10-অর যহন ছাত্র আছিলাম, তহন আঁই সহ আঁর আরো কিছু বন্ধুরা মিলি, মানে, আঁরা সিদ্ধান্ত লই দে আঁরা পিকনিকত যাইয়ুম। কাপ্তাই পিকনিক আইবেল্লাই, পেপার মিল সহ কাপ্তাই লেক ইয়া গই চাইবেল্লাই, কর্ণফুলী নদী চাইবেল্লাই, আঁরা পিকনিকর সিদ্ধান্ত লই। তো এহন আঁরা দুই চাইরজনর মইধ্যে আঁই একজন। তো এহন আঁরা স্যার যারা আছিল, স্যাররার লগে পরামর্শ গইজ্জি, স্যাররাও আঁরারে উৎসাহ দিয়ে। আঁরা দুই বাস, প্রায় 100 জনর হাছাহাছি আঁরা ছাত্রছাত্রী অই। এহন আগর দিন রাতিয়ে আঁরা চাইর ফাঁচজন ফোয়া স্কুলত রাতিয়ে অবস্থান গইজ্জি। স্কুলত আঁরা হাই এবং আঁরা ফরদিন যাইয়ুম, স্কুলত যাবতীয় হাজকর্ম আছিল, আঁরা স্কুলত রাতি অবস্থান গইজ্জি, সকালে মানে যাইয়ুম। তো এহন বিভিন্ন বন্ধু অলরে আঁরা চাইর ফাঁচজনর মইধ্যে এক একজনরে এক এক্কান দায়িত্ব ভাগ গরি দি। মানে একজনরে দি দি, এই তোরা দুইজনে মানে সিট ইউন বেক্কুন ভাগ গরি দিবি। ছোড অইলে তিনজন বোয়াবি, বড় অইলে দুইজন বোয়াবি। এইভাবে সিটর দায়িত্ব একজনরে দি দি। তো আরেকজনরে দি দি স্যার অলর লগে কমিউনিকেশন গরিবেল্লাই, হ্যাঁ। তারপর আরেকজনরে দি দি এই টাকা পয়সার যিউন ইয়া আছিল, ইউন গরিবেল্লাই। তো এহন আঁই আছিলাম দে মানে বেক্কুন তদারকি গইজ্জুম। আঁই আসলে আঁই কিছুক্ষণ দায়িত্ব ফালাই দিলাম না, আঁই শুধু তদারকি গইজ্জুম। এহন দুইজন দুইজন বেক মিক্কে দায়িত্ব দি দি। এহন সকালে ঘরত যাইয়েনা প্যান্ট শার্ট ফরি রেডি অই আইতে আইতে গাড়ি আই গিয়ে গই, ছাত্রছাত্রী বেক্কুন গাড়িত উঠি গিয়ে গই। আঁরা যে দুইজন মেইন আছিলাম, আঁরা দুইজনে যাইতে এক্কানা দেরি অইয়ে। দেখি দে বেক্কুন আই উঠি গেল গই, যার যার হার মতো অইলে তো গরি ফেলাইয়ে ফানলার। এহন বেক্কুনে গাড়িত উঠি গেল গই, গাড়ি রওনা দিয়ে। গাড়ি রওনা দিতে দিতে এত্তুন নোয়াপাড়ার তুন আরো বেশি গেইয়ে গই গাড়ি। এহন কি হইত পারন না? ওই রাতে মাছ ভাজি গরি রাইক্কি, ডিম ভাজি গরি রাইক্কি, মাংস ভাজি গরি রাইক্কি, চইল, তেল, ডাইল, হ্যাঁ, ইউন স্কুলত ফালাইয়েনা গাড়ি লই গেইয়ে গই, বুইজ্জন না? ওই যারে দায়িত্ব দি, ইতে কি জিন ফালাই গেইয়ে গই। তো এহন আঁরা পিকনিকত যাইর দে কি, অইস্যে না যাইয়ুম না? এহন আর উগ্গা বড় ভাইয়ে কি গইজ্জে, আঁরার দুই ক্লাস সিনিয়র, তে এডে রুম, আঁরার নি চাইবেল্লাই গিয়ে, দেখের দে এডে জিনিস রুমর মইধ্যে। তো রুমর মইধ্যে জিনিস হা, তে ফোন গরি দিয়ে দে আঁরার স্যাররে। একদম যিবা গরম স্যার, ইবারে। এহন গরম স্যার আছিল দে আঁরার ফরর গাড়িত। অর্থাৎ আঁরা আছিলাম দে আগে, আঁরার গাড়ি আছিল দে আর এক্কান ফিছর গাড়িত। এহন আঁরা তো ন জানি, স্যাররে ফোন গরি দিয়ে। এহন আঁরার গাড়ি আঁরা যাই গই, আঁরা বউত দূর গিয়ে গই। এহন স্যারে এডে আঁর বন্ধু আর উগ্গরে যিবার দায়িত্ব নাই, ইবারে বকা দিতে দিতে শেষ গরি ফেলার। বুইজ্জন না? তো এহন বেক কিছু তদারকি গরিবেল্লাই যাইয়েনা, বেক কিছু ভাগ গরিও দিলাম। কিন্তু দায়িত্ব যারগান তে যেত্তে ন ফালাই, ফেশারগান এত্তে বেক্কুনর হাছে ন আইয়ের, আঁই এনা দায়িত্ব ভাগ গরি দিয়েনা। কিন্তু যিয়েন অসৌন্দর্যতা, যিয়েন অসমন্বয়তা, হ্যাঁ, যিয়েন ত্রুটি, কিন্তু এত্তে বেক্কুনর গার উদ্দি চাপ ফরের, অয় না নয়? তই মনে গরন, যারে যেইয়ানর প্রতি আস্থা বিশ্বাস গরিয়া দায়িত্বগান দেওয়া অয়, এই দায়িত্বগান যদি যথাযথ গরি ফালাইত ফারে দে অয়, তইলে মনে গরন মানুষ ইবার প্রতি আস্থা বিশ্বাস বাড়ে। হ্যাঁ, তই অনারা কুটির আজীবন থাকিবো, অনারাও থাকিবেন। যতদিন থাকে অনারা থাকিবেন, অনারার পুণ্য স্থান অইল দে এই সদ্ধর্ম আলো ভাবনা কুটির, সম্প্রীতির বন্ধন অইল দে সদ্ধর্ম আলো ভাবনা কুটির। এই সদ্ধর্ম আলো ভাবনা কুটিরত বেক্কুনর সহযোগিতায় আজিয়ে যে অনারা এই সুন্দর অনুষ্ঠান আয়োজন গইজ্জন। আঁর আসলে 2 দিন আগে মনত ফইজ্জে দে এক্কানা উগ্গা সিদ্ধার্থ বুদ্ধরে স্নান গরাইয়ুম। তই উগ্গা উপাসিকারে আঁই ফোকাস গইজ্জি। তই উপাসিকা হঅনর সাথে সাথে হইয়ে দে ভান্তে অনে সংগ্রহ গরন। হ্যাঁ, আঁর এক্কান মনর ইচ্ছা আছিল দে আঁই সিদ্ধার্থ বুদ্ধরে স্নান গরাইয়ুম। তো যাই হোক, আঁর মনর বাসনা এক্কান পূর্ণ অইয়ে। অনারাও যারা যারা স্নান ন গরন গরাইবেন এবং অনারার পুণ্য অনারা সঞ্চয় গরিবেন, বুদ্ধরে বন্দনা আদি গরিবেন। আসলে পরলোকর চিন্তা গইল্লে পুণ্য ছাড়া কিছু নাই। আজিয়া যে পুণ্য সঞ্চয় গরিবেল্লাই অনারা ইন সমাবেত অইয়ন, অনারার বেক্কুনর যে সারাদিন ব্যাপী যে সমস্ত পুণ্য সঞ্চয় গইজ্জন এবং জন্ম জন্মান্তরে সঞ্চিত পুণ্য রাশি অনারার পরলোকগত জ্ঞাতিগণর বেক্কুনর হিত সুখ মঙ্গল কামনা সহ অনারার জয় ও মঙ্গল সুখ শান্তি কামনা গরি অনারার দানীয় সামগ্রী সমূহ অনারা উৎসর্গ গরিবেল্লাই বেক্কুনে তিনবার নমো তস্য প্রদান গরন। বুদ্ধ মূর্তি উৎসর্গ। মায়াং ভান্তে সাংঘো ইমাং বুদ্ধবিম্বাং সব্বেহি দেবা মানুষ্যেহি পূজনাত্থায়া ইমাস্মিং বিহারে দানাং দেমি চা প্রতিষ্ঠাপেমি। মায়াং ভান্তে ইমাং বুদ্ধবিম্বাং সব্বেহি দেবা মানুষ্যেহি পূজনাত্থায়া ইমাস্মিং বিহারে দানাং দেমি চা প্রতিষ্ঠাপেমি। তাতিয়ম্পি মায়াং ভান্তে ইমাং বুদ্ধবিম্বাং সব্বেহি দেবা মানুষ্যেহি পূজনাত্থায়া ইমাস্মিং বিহারে দানাং দেমি চা প্রতিষ্ঠাপেমি। ইদং মে পুঞ্ঞাং অনাগতে বোধিজ্ঞানাং কোটিলাভায়া সংবত্ততু নিব্বানস্সা পচ্চয়ো হোতু। মায়াং ভান্তে সাংঘো ইমাং ভিক্ষাং সপরিক্কারাং অনুত্তরাং ভিক্ষুসংঘস্সা দানাং দেমা পূজেমা। দুতিয়ম্পি মায়াং ভান্তে সাংঘো ইমাং ভিক্ষাং সপরিক্কারাং অনুত্তরাং ভিক্ষুসংঘস্সা দানাং দেমা পূজেমা। তাতিয়ম্পি মায়াং ভান্তে সাংঘো ইমাং ভিক্ষাং সপরিক্কারাং অনুত্তরাং ভিক্ষুসংঘস্সা দানাং দেমা পূজেমা পূজেমা। মায়াং ভান্তে সাংঘো ইদং মে অট্ঠপরিক্কার দানেন অনাগতে এহি ভিক্ষু ভাবায়া পচ্চয়ো হোতু। দুতিয়ম্পি মায়াং ভান্তে সাংঘো ইদং মে অট্ঠপরিক্কার দানেন অনাগতে এহি ভিক্ষু ভাবায়া পচ্চয়ো হোতু। তাতিয়ম্পি মায়াং ভান্তে সাংঘো ইদং মে অট্ঠপরিক্কার দানেন অনাগতে এহি ভিক্ষু ভাবায়া পচ্চয়ো হোতুতি। এই যে আজিয়ে যে সূত্র ভান্তারা পাঠ গইজ্যি, ইবা অইল ধর্মচক্র প্রবর্তন সূত্র, অর্থাৎ ভগবান বুদ্ধ বোধিজ্ঞান লাভ গরিবার ফর, বোধিজ্ঞান লাভ গইজ্যে দে বুদ্ধগয়াত্ত, বুদ্ধগয়াত্তুন প্রায় 3 মাস ফর আঁডি ভগবান বুদ্ধ আষাঢ়ী পূর্ণিমার সময়, 2 মাস, সরি, আষাঢ়ী পূর্ণিমার সময় এই পঞ্চবর্গীয় শিষ্য যেডে ধ্যান গরের, এই এডে গেইয়্যে, এডে যাই এই বুদ্ধর ফথম ধর্ম জ্ঞান যে জ্ঞান লাভ গইজ্যে, এই ফথম দেশনাগো দিয়ে দে পঞ্চবর্গীয় শিষ্যরে। যে সূত্রর মাধ্যমে, অর্থাৎ যে দেশনাগা দিয়ে, এবারে আঁরা সূত্র হই, হ্যাঁ, এই ধর্মচক্র প্রবর্তন প্রথম সূত্র বুদ্ধর। এই আজ ধর্মচক্র প্রবর্তন সূত্র এবে আঁরা এডে পাঠ গইজ্যি। এবং এই ধর্মচক্র প্রবর্তন সূত্র শুনিয়ে না, এই দেবলোক, ব্রহ্মলোকর হাজার হাজার কোটি কোটি দেব ব্রহ্মা দুঃখত্তুন মুক্ত অই নির্বাণ সাক্ষাৎ লাভ গইজ্যে। অনারাও আজিয়ে এই সূত্র শ্রবণ গইজ্যোন, অনারাও প্রার্থনা গরিবেন জন্ম জন্মান্তরে অনারা যাতে বুদ্ধর সাক্ষাৎ ফন এবং সত্য ধর্ম ফন, জন্ম জন্মান্তরে নির্বাণ সাক্ষাৎ লাভ গরিত ফারন, এই কামনা গরি বেক্কুনে। অনারা জগতর সকল প্রাণীর হিত সুখ মঙ্গল কামনা গরি জল ঢালন বেক্কুনে। মায়াং ভান্তে সংসারকান্তারো সব্বদুক্খাতো মোচনাত্থায়া নিব্বানাং সাচ্চীকরণাত্থায়া কম্মঞ্চা কম্মবিপাকঞ্চা সদ্ধহিত্বা তিসরণেন সহ পঞ্চাঙ্গশীলানি সমাদয়িত্বা মম পরলোকগত ঞাতি সমূহস্য চ মম কল্যাণমিত্তঞ্চ উদ্দেশ্যে ইমানি বুদ্ধবিম্ব দানানি, ইমানি সংঘ দানানি, ইমানি অট্ঠপরিক্কার দানানি, ইমানি পিণ্ড দানানি ইমানি নানাবিধ দানবত্থূনি আয়ুষ্মন্তো দক্ষিণোদকং সিঞ্চিত্বা দানং দিন্নং তং যথাসুখং পরিভুঞ্জন্তু। ইদং নো ঞাতীনং হোতু সুখিতা হোন্তু ঞাতয়ো। ইদং নো ঞাতীনং হোতু সুখিতা হোন্তু ঞাতয়ো। ইদং নো ঞাতীনং হোতু সুখিতা হোন্তু ঞাতয়ো। উন্নামে উদকং বট্ঠং যথা নিন্নং পবত্ততি। এবমেব ইতো দিন্নং পেতানং উপকপ্পতি। এত্তাবতা চ অম্হেহি সম্ভতং পুণ্যসম্পদং সব্বে সত্তা সব্বে দেবা সব্বে ভূতা সব্বে যক্ষা অনুমোদন্তু সব্বসম্পত্তি সিদ্ধিয়া। আকাশট্টা চ ভুম্মাট্টা দেবা নাগা মহিদ্ধিকা পুণ্যন্তং অনুমোদিত্বা চিরং রক্ষন্তু বুদ্ধশাসনং, চিরং রক্ষন্তু ধম্মদেশনং, চিরং রক্ষন্তু মং পরং। ইমিনা পুণ্যকম্মেন মা মে বালা সমাগমো শতং সমাগমো হোতু য়াব নিব্বান পত্তিয়া। সুবন্নতা সুস্বরতা সুসন্তানং সুরূপতা অধিপচ্ছ পরিবার লাভেয়ুং জাতি জাতিয়ং। ইদং মে দানং ইদং মে সীলং ইদং মে পুণ্যং আসবক্খায়াবহং হোতু নিব্বানস্স পচ্চয়ো হোতু। পেতলোকে তিরচ্ছান নিরয়ো চ অবচিতো হীনকুলে ন জায়ামি জাতি জাতি ভবা ভবে। বসুন্ধরা দেবভূমি সদ্ধিং কত্বা সমাগতা ইদানি কুসলকম্মানি তুমহে জানতা বসুন্ধরী সাক্ষী হোতু ভবতু তিট্ঠতুতি।